이제 리셋 해볼게요. 아 잠깐만요. 네, 됐습니다. 리셋 하시고요. 됐나요? 네. 네, 편하게 타시고 네. 네, 여기서 앞에서 이제 사거리에서 좌회전 하시면 됩니다. 네. 제 기본 운전 스타일에 맞춰서 한번 해보겠습니다. 네네네. 네네. 편하게 마음껏 하시면 됩니다. 네네. 네네. 평상시에 이제 고객님 타시는 스타일대로 네. 네, 그대로 하시면 됩니다. 아, 이렇게 하면 시동이 꺼지는 거군요. 그렇죠, 저는 그렇죠. 그 기능이 없거든요. 예, 저 오토 스탑 예, 기능이 이게 싫으시면은 여기 이제 이쪽에 이제 요 버튼을 누르시면은 이제 켜지죠. 아, 예, 그다음에 또 쓰고 싶으시면 그냥 놔두시면 되고요. 저는 그냥 끄고 하겠습니다. 아 끄고요. 네네. 알겠습니다. 그럼 끄시고 오토 네네. 스탑을 껐습니다. 네. 왜냐면 갑자기 이제 대응을 해야 되니까. 네네네네. 여기서 이쪽으로 올라가면요. 예. 그 쭉 가셔서 네. 이제 조금 더 저희가 원래 시즌 코스가 있거든요. 네네네. 거기보다 조금 더 지나서 타실 수 있게끔 한번 해볼게요. 네네. 네네. 여긴 거의 뭐 시내 운전이니까 시내 그 연비로 보면 되겠네요. 어떻게 보면. 근데 시내 연비인데 네. 또 이제 고속화 도로가 또 전용 아. 고속화 도로가 있기 때문에 좀 섞였다고 보시면 됩니다. 알겠습니다. 네네. 이제 느끼시면은 이제 아니 그러니까 주행하시면서 느끼신 점 같은 경우에 편하게 말씀해 주시면 좋을 것 같아요. 네. 네. 그러니까 승차감이라든지 뭐 이런 것들. 네, 알겠습니다. 네. 무슨 말이라도. 네. 아무 말씀이라도 네. 네, 느끼시는 점 그냥 팍팍 말씀하셔도 됩니다. 막 네네. 까도 됩니다. 네, 가시죠. 일단 뭐 생각보다 안에가 아주 넓진 않은 것 같아요. 옆에 폭이 그러세요? 겉으로 보기보다는 네네. 그렇게 원래 큰 차는 아닙니다. 네네네. 이게 원래가. 예, 가까워요. 되게. 네. 네네. SM5랑 비교했을 때. 아 그러세요? 근데 네. 사이즈는 SM5랑 거의 비슷해요. 네, 근데 안에 폭이 뭔가 조금 안쪽이. 네. 약간 느낌이 그러시구나. 네네네. 그러니까 폭 사이즈는 1m 89고요. 1m 89. 네네네. 지금 SM5랑 거의 비슷할 겁니다. 네네네. 아, 이게 좀 전고가 높아서 높아서 그런 느낌은 좀 있을 거예요. 위에가 좀 여유가 있기 네네네. 때문에. 이거 시승하다가 딱지 끊기면 누가 돈 내나요? 제가 내드리겠습니다. 농담입니다. 고객님 딱지 끊기시면 제가 내드릴게요. 농담입니다. 걱정 마시고 네. 일부러만 하지 마시고. 당연합니다. 차 주행감이 좋네요. 좋기는. 네, 이게 네, 진짜 네. 나쁘지 않네요. 네네. 변속감도 네. 괜찮죠? 직진하면 되나요? 예, 직진하시면 됩니다. 오른쪽 차선 타도 되나요? 예, 예. 네. 하셨다가 여기 지나가시면은 사거리 지나가시면 이제 1차선으로 붙으시면 돼요. 네, 알겠습니다. 네. 여기서 좌회전으로 많이들 가나 본데요. 네. 그런가. 그런 것 같아요. 거군요. 예. 아니, 모르거나. 예. 이 합류되는 도로가 이제 여기 네네. 지나면 있습니다. 네. 제가 약간 좀 그 SM5 미션이 CVT 미션이라 약간 좀 천천히 가면서 쭉 나가는 습관이 들어가지고 예, 예. 네, 확 한번. 네. 습관은 잘 들이셨네요. 여기서 좌측으로 붙으셔야 돼요. 네네네. 네. 양보안 해주니까 일단 좀 더 갔다가 이런 식으로 또 감시를 해주는구나. 네네네네. 이게 이제 D 컨트롤 드시면 네네. 기능 같이 들어갑니다. 그래서 이제 소리가 이제 좀 붙었다고 이제 이렇게 해주는군요. 그렇죠. 좀 차가 많이 좋아졌네요. 예. 핸들까지 살짝 잡아주는 기능도 있어요. 네, 부딪힐 것 같으면 네, 제어를 해줍니다.
그다음에 그 디컨트롤 옵션 넣으시면은 예. 핸드폰 무선 충전기까지 같이 들어가요. 저도 그 계약할 때 옵션 넣었죠? 그거 다. 예, 디컨트롤 넣으실 예, 예. 거예요. 네. 웬만한 거 다 넣었을 거예요. 네, 거의 안 넣으시는 분들이 거의 없어요. 예. 확실히 그 미션 옵션 값을 뽑는다고 하잖아요. 그런 거. 그렇죠, 예. 그렇죠. 그거는 나중에도 다 이제 가격 받으실 겁니다. 네. 중고차 파실 때도. 이게 그 아이신 6단 미션이라서 네네. 이게 오히려 되려 약간 고속 주행에선 연비가 더 안 나올 수 있다. 약간 이런 평이 있더라고요. 예, 이게 왜 그러냐면 예. 이제 RPM이 예. 이제 정속 주행 RPM을 썼을 때 네네. 대부분 한 2100에서 한 2200 사이 밟으시면 2100에서 2200. 예, 한 대략 한 110에서 120 정도 그렇죠. 차이가 나와요. 제 차도 그래요. 예, 예, 네. 그 정도 나오는데 이제 네. 고단일수록 이제 네. 고속 주행에선 유리할 수 있거든요. 아, 고속 주행에서. 네네네. 아. 한 130, 140 달리시면 이제 7단 미션, 네네. 140 이상 달리면 8단 미션이 이제 들어가기 때문에 고단 미션일 경우에는 아무래도 연비가 더 좋아질 수는 있어요. 근데 사실상 우리나라에서 뭐 그렇게 밟을 만한 데가 그렇죠. 요즘 거의 별로 요즘에 없잖아요. 또 사실. 요즘에 또 3050이 또 약간 예, 좀 예. 속도 다 줄였잖아요. 그렇죠. 시내 주행에선 거의 뭐 있을 수도 네네. 없는 일이고 고속도로 달려야 그 정도 네. 키로수가 나오는데 장거리 많이 뛰시는 분들은 아무래도 고단이면 유리할 수 있죠. 네네네. 네네. 근데 실상 제일 많이 주행하는 이제 네. 구간에서 이제 네. 세팅이 워낙 토레스가 좋기 때문에 네네네. 실제적으로 시내 주행 연비나 뭐 중속 연비였을 경우에 되게 잘 나오는 편이죠. 이게 보니까 생각외로, 예. 휠이 이게 보니까 약간 20인치 휠이더라고요. 이 예, 차가. 맞습니다. 그래서 예. 이제 저도 이제 20인치로 선택을 했지만 이제 하도 이제 우리나라 사람들 좀 약간 좀 그런 게 있잖아요. 다 얻고 싶잖아요. 그렇죠, 가격도 그렇죠. 얻었는데도 그렇죠. 연비까지 얻고 싶어서 네, 약간 좀 18인치도 또 약간 변경을 할까 약간 고민했는데 네네. 그러면 이제 순번이 밀리기 때문에 이제 예, 그건 좀 있죠. 예. 근데 안 했는데 뭐 연비 차이가 심한가요? 아, 심하지는 않아요. 거의 한 0.2에서 0.5 정도 차이 나는 것 같아요. 0.2에서 0.5 정도. 예, 미세합니다, 이거는. 그 정도밖에 차이가 안 나요? 네네. 제가 테스트를 좀 많이 주행을 해봤는데, 아, 정말 장거리도 해보셨어요? 아주 장거리까지는 안 해봤는데, 네네. 대략 뭐 한 몇십 킬로 뭐 이렇게 테스트를 좀 해보고 네네. 해봤는데, 거의 0.2에서 0.5 정도 차이 나더라고요. 데이터 값을 보니까. 그 누구냐 좀 유명한 유튜버 중에 그 무슨 한용? 김한용. 네, 김한용 네, 그 네. 유튜버가 부산까지 왔다 갔다 했었는데 네네네. 한 10일 정도 나왔던 걸로 제가 기억을 하거든요. 네네네네. 그거는 뭐 왜 그런 거죠? 그거는 예. 제가 봤을 때는 예. 이제 좀 막 타신 것 같아요. 아, 제가 그냥 봤을 때는 일반적으로 이제 연비 생각은 아예 안 하고 그냥 이제 일반적으로 또 타고 에어컨도 켜고 네. 이제 또 가속 감속 막 해보고 네네. 그렇게 탔으니까 그 정도 나왔지. 제가 봤을 때는 고객님 지금 보면은 좀 잠깐 탔는데도 14km 가까이 나왔잖아요. 네네네. 요게 지금 급가속을 안 하면 네. 연비 차이가 좀 많이 나요. 급가속. 예, 급가속만 안 하셔도 네네네. 제 생각에는 한 1, 2km는 더 나오는 것 같아요. 오히려 그러면 저같이 운전 그 습관이 좀 약간 좀 천천히 가는. 예, 부드럽게 다니시는 분들한테 유리하죠. 아. 많이 유리하죠. 저도 이제 주행할 때 이제 네. 이렇게 운전을 좀 많이 하는 스타일인데 네. 뭐 급할 때나 좀 빨리 가지. 이렇게 좀 급가속만 안 하시면 네. 연비는 좀 효율이 괜찮다고 보셔도 돼요. 저희 공인 연비보다는 훨씬 잘 나오니까요. 확실히 근데 이게 네. 이제 승용을 타다가 네, 이제 아무래도 이제 SUV를 타니까 네. 시야가 좀 확실히 좋긴 좋네요, 진짜. 예, 그렇죠. 좀 네, 확실히. 내려다보는 느낌이 예. 좀 있죠. 오히려 여성분들한테 좀 약간 운전할 때 더 약간 더 사고도 안 나고 그럴 것 같아요. 제 그런 느낌에는. 거, 예, 그런 것도 있고. 네. 일단은 또 기능이 또 네. 전방 또 추돌 방지 기능이 있고 또 후방에도 있기 때문에. 근데 개인적으로 약간 좀 아날로그틱 하신 그 약간 어르신들 분이나 약간 저 같은 부류들은 예. 약간 좀 복잡해 보여. 약간 이런 공족이나 막 이런 거 있지 않습니까? 예. 그래서 좀 공조기는 그래도 이제 밑에만 이용하실 수 있는 게 아니라 위에도 네. 이용할 수 있기 때문에 예. 위 패널에서도 이제 대부분의 네. 다른 차들은 밑에서 공조기를 움직이면 위에 화면만 이제 나오는데 네. 저희 거는 위아래에서 다 작동을 할 수 있기 때문에 그건 좀 장점은 좀 있어요. 왜냐면 그리고 또 이 시계의 모양도 뭐 쌍용에서 뭐 받아들이기로 뭐 업데이트 업그레이드를 해준다. 10월경. 10월경이요? 예, 10월경에 업데이트 그럼 예정이고요. 이제 전체로 다 이제 볼 수 있는 겁니다. 그렇죠. 예. 아, 네. 네네.
그거는 거의 지금 거의 다 기정사실화. 예, 기정사실화 됐다고 보시면 됩니다. 그러면 참 어떻게 보면은 좀 어차피 유튜버에서 좀 약간 좀 이런 말씀 드리기 뭐한데 지금 사시는 분들 약간 좀 살짝 베타 테스터잖아요, 사실은. 어떻게 보면 처음 받으시는 예. 건 분들은 네. 아무래도 그럴 수 있죠. 네. 이게 지금 주문해서 이제 내년쯤 나오는 거랑 이제 네. 부품이 개선품으로 바뀌는 부분들도 좀 있겠죠. 그럼 추후에 또 약간 그 쌍용에서도 약간 좀 그런 부분을 약간 좀 보완을 해주나요? 뭐 약간 좀 문제가 만약에 있고. 문제가 있는 게 있으면은 네네. 리콜이라든지 아니면 네. 이제 제품 개선된 이제 뭐 프로그램 업데이트라든지 뭐 네. 이런 것들은 회사에서 수시로다가 이제 무상으로 지원을 해줄 거예요 아마. 그러니까 업데이트 같은 경우에는 이제 네네. 정비사업소 들어가게 되면 네. 업데이트 버전 나왔으니까 업데이트 해드리겠습니다 뭐 이런 식으로 해서 다 업데이트 해드리고요. AS 기간 내에는 뭐 업데이트 나올 때마다 계속 될 거예요 아마. 아, 근데 지금 15가 찍히긴 했는데 연비가. 예, 예. 근데 여기가 연비가 잘 나올 수밖에 없는. 그렇죠. 여기는 구간이 잘 나올 있습니다. 수밖에 예. 없죠. 여기는 고속도로나 마찬가지니까요. 어떻게 보면 지금 거의 예. 지금 94, 90 그 정도 받고 있는데. 네네네. 아, 요 정도에는 요 정도 연비가 나오는군요. 그죠. 15 예. 정도. 예, 예. 약간 그러니까- 맥시멈 15 같은데 복합이 있지 않았어요? 아닌가? 더 나올 수도 복합 연비는 네. 아무래도 15까지는 어렵고요. 네네네. 제가 이제 그렇죠. 그 출근 영상 혹시 보셨으면 모르겠지만 아, 저는 못 봤어요. 예, 시내 주행하고 고속도로 같이 했을 때 14km까지 찍어봤어요. 14km. 예. 근데 약- 지금 여기는 이제 고속도로가 좀 아무래도 비율이 높으니까. 그렇죠. 거의 브레이크를 지금 예, 밟을 일이 없으니까. 예, 그렇죠, 그렇죠. 그래서 좀 잘 나오는 편이고, 이따가 이제 시내 주행 다시 섞어 가게 되면 이제 네네. 조금 줄어들겠죠. 여기서 우측으로 빠지셔야 되니까요. 궁금하네요. 약간 좀 네네네. 우측으로 빠져. 예, 우측으로 빠지셔야 돼요. 이제 빠지셔서 이제 돌아와야 되니까요. 시즌 코스를 조금 그래도 예, 예. 늘려드린 겁니다. 아, 감사합니다. 네네. 솔직히 좀 좋네요. 좋네요. 예, 생각보다 잘 예. 나가죠. 생각보다 잘 나가고. 네네. 약간 확실히 가솔린 느낌이라 뭐 약간 네. 확실히 가솔린 있잖아. 그 달달달 그 거림도 없고. 네. 이게 대부분 말씀하시는 게 많이 부드럽다는, 생각 외로 부드럽다는 말씀을 좀 많이 하시긴 해요. 저희 회사 그 동생이 네. 소렌토를 그 뭐냐 시그니처 아래 등급 노블레스인가 그 등급을 뽑았어요. 네네. 근데 이래저래 옵션 달고 한 4,000 취등록세까지 4,700 정도 나왔거든요. 네, 근데 이제 예. 제가 3,600 나왔잖아요. 네네. 그럼 1,100만 원 정도 차이가 나는 셈이죠. 근데 물론 같은 급은 아니지만 그래도 그렇죠. 이제 예. 뭐랄까 그냥 이 차체적으로 봤을 때 뭐 스포티지보다는 훨씬 더 커 보이니까 아무래도 이제 소렌토랑도 또 비교를 하잖아요. 그렇죠. 근데 이게 솔직히 이런 말씀 드리기 바는데 쌍용 이 직원이시니까 네네. 많이 고민들 하실 것 같은데 네. 솔직히 좌회전인가요? 직진? 예, 좌회전 네. 하시고요. 좌회전 하셨다가 이제 돌아서 나와야 되니까요. 이쪽 왼쪽 차선. 네네네. 이제 가성 대비를 생각하면은 솔직히 1,100만 원 이건 소비자들 몫인 것 같아요, 제가 봤을 때. 네, 그냥 갑자기 그냥 그러니까 물어보기 뭐하네요, 그냥. 네, 이게 네. 왜 인기가 있는 것 같으냐면 제 생각으로는 네. 일단은 스포티지급에는 남자들 분들 같은 경우에는 약간 크기도 그렇고 예. 약간 느낌이 고급차 느낌은 안 나거든요, 사실. 아, 그렇죠. 예, 근데 산타페로 넘어가면 이제 아무래도 산타페급부터는 그쵸. 고급스러운 느낌이 아, 좀 그쵸. 나는데. 쟤좀 산다. 약간 예, 이런 예, 느낌이. 그렇죠. 근데 이제 소렌토급이나 산타페급 가기에는 네네. 좀 가격이 조금 더 좀 너무 요즘에 최근에 많이 올려다 보니까 그렇죠. 아까운 느낌이 좀 있고, 그렇죠. 또 오래 걸리기도 하고. 예, 오래 걸리기도 하고. 그래서 그 틈새를 이제 잘 공략을 했던 것 같아요. 그러니까 갑자기 예. 크기는 소렌토에 버금가고 네. 트렁크 공간은 거의 비슷하고. 네. 그러니까 대부분 이제 실내 같은 경우에는 네. 이 정도 토레스 사이즈 정도만 돼도 충분하거든요. 스포티지 투싼도 그렇죠. 충분하거든요. 근데 자녀가 완전 많지 않으면은 예, 그렇죠. 그래서
트렁크 공간을 조금 생각을 해야 되는데, 트렁크 공간이 이제 산타페나 소렌토, 산타페보다는 크고 소렌토보다는 조금 작으니까 네. 이제 그게 이제 맞춰지는 거죠. 등급이, 가격은 스포티지 가격인데 네. 사이즈는 거의 뭐 소렌토급으로 봐도 무방한 정도의 사이즈가 나와주니까 가격대는 이제 너무 착한 거죠. 가격대가. 그리고 외관도 이제 생각 외로 잘 나왔고, 실내도. 그렇죠. 예, 기존에는 쌍용차가 약간 미흡했던 점이 실내가 이제 약간 클래식했잖아요. 약간 아니, 노후 느낌이었잖아요. 많이 네, 노죠. 네, 많이, 네, 네. 솔직히 많이 그렇죠. 노죠. 예, 그러니까, 저희도 네. 이제 약간 이거 좀 그런 부분이 부러웠거든요. 네네네. 현대기아를. 그렇죠. 근데 이제 또 디자이너분이 또 현대기아에 있으시던 상무님이 네네. 오셔가지고 또 디자인을 워낙 잘해주셔가지고 여기서 좌회전 들어가십니다. 그래서 너무 감사하죠. 예, 저희가 이렇게 쉽게 계약을 했던 차가 없어요. 네, 사실 그러니까 지금, 여태까지. 네, 저도 좀 놀랐어요. 예, 제가 지금 쌍용차만 19년 차인데 여태까지 이렇게 쉽게 계약된 건 처음입니다. 아, 비켜! 여기서 돌리나요? 예, 이쪽으로 들어가셨다가 네. 뒤로 나오셨다. 예, 이렇게 들어가시면. 예, 저쪽으로 네네. 나오시면. 아, 제가 좀 약간 좀 놀랐어요. 아, 유튜브 각을 아시네요. 아, 그럼요. 아, 유튜브 각을 아나요? 아, 예, 아시는 네. 것 같아요. 오늘 각 나왔어요, 오늘. 이제 조금 이제 좀 연비운전 안 해볼게요. 예. 네, 그래서 이제 좀 이제 원래 지금 이제- 그러면 네. 지금 좀 14.3. 편하게, 네네. 타셨을 때 14.3 네. 나왔습니다. 지금까지는 연비운전 했었고, 근데 네. 사고 날까봐 일부러 연비운전 했거든요. 네네네. 네, 약간 조금 와일드하게 한번 해볼게요. 네네네. 지금 저기 보험은 다 돼 있으니까 걱정 네네네. 마시고요. 네. 걱정. 아, 그렇게까지는 안 하죠. 네네네. 그러니까 가속도 해보시고. 예, 예. 네. 여기서 우측으로 타시면. 우회전입니까? 예, 우측입니다. 아, 예. 네네. 저도 좀 오랫동안 차를 타려고 그랬는데 네. 그 가격적이나 외적이나 이런 게 좀 뭐 내부도 네. 많이 흔들더라고요. 네. 네. 그 차 한 10년 타고 그냥 그렇게 하려고 그랬는데 또 금융의 노예가 되겠네. 빨리 버셔가지고 빨리 가보셔야죠. 약간의 이제 부담감이 좀 있으셔야 이제 네. 더 열심히 살잖아요. 아, 그쵸. 예, 네. 동기부여도 동기부여가 되고. 확실히 되죠. 포르쉐 되게 조심해야 된다. 아, 고객님하고 시승하니까 재밌네요. 저번에 아닙니다. 예, 제 고객이랑 또 네. 이제 네. 또 고객님 다른 분하고 또 시승을 올렸죠, 시승기. 예. 아, 오늘 고객님 때문에 유튜브 각이 제대로 나오는 것 같아가지고. 그래요? 예, 재밌네요. 구독자가 늘었으면 좋겠네요. 네. 최소 한 5만 명은 돼야죠. 아, 저도 그랬으면 좋겠습니다. 지금 뭐 5만 명이 아니라 또 5천 명만 됐으면 좋겠습니다. 네. 아, 그 정도 안 되나요? 아, 지금 한 1,450명 좀 넘었어요. 네. 아, 그래도 그래도, 제가 네, 좀 그래도. 늦게 시작한 편인데, 네네. 그래도 쌍용 유튜버 하시는 분들 중에는 그래도 좀 많은 편에 속해요. 네. 막 거의 뭐 한 일주일에 한 3개, 4개 올리니까. 예, 지금. 많이 최대한 지금 정보를 많이 드리려고. 그쵸, 가장 필요한 시기거든요. 이 네. 정보가 지금 사실은. 그렇죠, 그렇죠. 토레스가. 네. 왜냐면 아까 말씀드렸다시피 베타 테스터니까 네네. 지금 뽑으시는 분들은 확실히 그래도 가솔린 터보라 그런지 몰라도 네. 1.5라서 그런지 몰라도 연비가 제 거보다 더 잘 나오네요. 아, 그래요? 네, 저는 한 10일 나오거든요. 10일. 아, 그러세요. 네. 요즘에는 터보 1.5가 네. 일반 2.0 가솔린보다 비싸잖아요. 아, 그래요? 그거 아시나요? 모르셨어요? 몰라요. 네. 현대자동차, 기아자동차도 보시면은 2.0 일반 가솔린보다 터보 1.5가 더 비싸요. 그래요. 네. 의외네. 아, 모르셨구나. 네네네.
이게 저것 때문에 약간 에러가 가끔 있을 수 있어요. 아 이런다니까요. 네, 네. 이게 인포컴 가입을 해야 네. 이제 통신이 잘 돼서 인포컴 가입을 네. 안 해놔서 네. 그런 건 좀 구독자분들 이런 거 예, 참고하세요. 요건 조심하십시오. 네네. 혹시라도 이런 게 나오면은 이 방법이 있어요. 리셋 방법이 있어요. 그렇죠. 예, 이런 게 나오게 되면 혹시라도 리셋이 안 되시면 네. 이제 시동 껐다가 이제 다시 켰을 때 이제 안 돌아오면 네. 배터리를 뺐다가 한 5분 10분 있다가 다시 꽂으시면 다시 리셋은 됩니다. 근데 지금 여기 인포컴 가입이 안 돼 있어서 조금 네. 이런 것 같아요. 간혹 이런 게 있긴 있습니다. 제가 지금 시승을 해서 그런지 몰라도 그냥 계약한 거 취소하지 않고 가야 되겠다. 약간 네. 이런 마음이 확실히 드네요. 네네. 외적으로 매번 솔직히 저번에 그 포레스트 그린 봤을 때는 네네. 또 그게 또 사고 싶었는데 네네. 또 이게 또 흰색도 이게 지금 투톤이잖아요. 지금 보니까 투톤이 아닌가요? 얘 투톤입니다. 그러니까 투톤 보니까 또 이것도 솔직히 여기에 또 마음이 흔들리네. 이게 아무튼 그렇습니다. 요거는 진짜 저기 쌍용 관계자분 이제 보시면은 좀 네. 이게 왜 그런 건지 좀 제가 한번 물어봐야 되겠네요. 이게 지금 네. 터널 들어가서 잠깐 못 잡은 것 같기도 하고 근데 그러면 안 되죠. 그렇죠. 그러면 안 되죠. 그러면 안 되죠. 네. 네. 근데 제가 봤을 때는 인포콘 가입을 안 해서 더 그런 것 같기도 네. 한데 그래도 또 가입 안 하시는 그죠. 분들도 이게 있기 때문에 잡아야 되는데 뭐냐 네, 이게 뭐냐 무조건 GPS를 잡아야죠. GPS를 잡아야 되는데. 그렇죠. 저도 이거 처음 봤네요. 이 네. 차는 처음 봤어요. 다른 차 제가 올류렉스터는 한번 이런 적이 있었거든요. 네. 길 말씀해 주셔야 돼요. 예, 직진을 쭉 하시면 네. 오, 되게 부드럽네 생각보다. 약간 좀 통통 튈 줄 알았는데 또 그런 것도 없네요 생각보다. 예, 약간 좀 지금 약간 고속도로 시기로 돼 있어서 네. 그런 거고요. 이제 방지턱 넘어갈 때는 아무래도 약간 더 그런 게 있나요? 네. 예, 18인치보다는 조금 튀는 편이죠. 근데 그렇게 좀 심한 편은 아니에요. 그렇죠. 네. 요거는 저희도 점검을 한번 받아봐야 돼요. 네네네. 네네. 나오길 잘했네요. 네네. 이런 저도 계속 시승 시켜드렸었는데 처음 이러네요. 네. 오늘 그래도 문제점을 발견했습니다. 하나. 네. 네. 에어컨을 네. 좀 켜고 이 단점이 또 하나 있네요. 이게 어떤 단점? 세단은 이게 뒤에가 좀 넓어서 네. 그 뒤에 그 룸미러로 봤을 때 좀 그래요? 차들의 약간 움직임을 좀 잘 파악할 수가 있는데 이거는 좀 약간 저쪽이 좀 창문이 좀 좁네요. 그래서 약간 좀 이게 오히려 백미러를 자주 봐야 되는 약간 그런 단점. 그래요? 그냥 개인적인 운전 취향이긴 한데 저는 룸미러를 좀 자주 보거든요. 그러시구나. 네네네네. 작은 느낌이 좀 나시죠? 예, 뒤에가 조금 좁은 느낌. 예. 아무래도 이제 디자인상 예. 디자인 때문에 그런 거죠? 트렁크 디자인상 이제 아무래도 옆에가 예. 트렁크를 만들다 보니까 이제 문짝이 이제 또 네네. 이게 사이드가 조금 넓은 편이라 네네네. 그래서 그런 것 같습니다. 그냥 뭐다 잡아내야죠 일단 말은. 왜냐면 네. 그래야 또 사람들 소비자들도 이제 생각을 하겠죠. 네. 요거는 저희도 내비게이션 한번 점검 받고 와야 되겠네요. 네. 이게 내비는 업데이트 수시로 좀 계속 될 것 같아요. 이게 그 10월경에 요 시계도 예. 이제 늘어나고 그 다음에 또 저기 안드로이드 오토랑 이제 네. 애플 카플레이 뭐 이런 것도 개발 중에 있다고 하니까요. 그렇죠. 안 그래도 그 얘기를 하더라고요. 예, 그거는 없다고. 예. 내년에 이제 지금 개발 중에 있다고 하고요. 네네네. 내년 한 2, 3월 정도면은 제가 봤을 때는 뭐 그때부터 되지 이제 않을까. 그럼 제가 궁금한 게 또 네, 네.
지금 이제 순번이 밀리게 되면 이제 내년에 이제 차가 받게 되시는 분들이 많잖아요. 네네. 저를 포함해서. 네네네. 그러면 그때 출고 가격으로 이제 차값이 결정이 되는 건가요? 아니면은 지금 현재 가격으로 이제 결정이 되는 건가요? 이제 출고 기준이에요. 아. 출고 기준이라 현대기아 같은 경우에도 거의 1년 넘게 걸린 차들 대부분 주문해서 연식 변경되면서 가격이 올라가면 이제 기존 차는 아예 살 수가 없는 거거든요. 그렇죠. 근데 이것도 마찬가지고. 이것도 마찬가지예요. 아. 제가 봤을 땐 내년 지금 시점에 계약하셔야 내년에 한 5, 6월 달 정도 받으시기 때문에 예. 대부분 연식 변경이 한 7월경 정도에 대부분 일어나거든요. 그러면은 그때쯤에 받으시는 분들은 위험하세요. 지금 계약을 그러네요. 조금 더 늦게 하시는 분들은 거의 그렇죠. 제 생각에는 인기가 워낙 많기 때문에 지금 그렇죠. 지금 나름대로 할인 가격이라고 저는 생각을 그렇죠. 하거든요. 거의 제가 봤을 때는 100만 원은 오를 것 같아요. 100만 원? 네. 오, 뭐 현대 기아도 마찬가지로 100만, 200만 원씩 막 올리니까 100만 원이면 서비스 많이 해주셔야 돼요. 이게 진짜 회사에서 네. 대부분 이제 뭐 물가 상승률도 있고 네. 이제 자재값도 오르는 부분도 있고 네. 그렇다 보니까 이제 어쩔 수가 없는 것 같아요. 그래서 좀 억울하긴 하겠네요. 왜냐면은 이게 억울하죠. 정말 예. 소비자분들은 왜냐면 정말 억울하죠. 그러려고 이 현대 기아를 안 살려고 그렇게 해서 쌍용으로 간 건데 어떻게 예, 보면은 그런 것도 그것도 좀 큰데 있겠죠. 사실은. 예, 그래서 쌍용이 전 개인적인 바람은 네. 좀 착하게 좀 갔으면 좋겠어요. 어느 정도 이제 회사가 예, 노조가 잘될 때까지. 파업 그만해야 돼요, 걔네들. 노조는 저희가 파업 안 한 지 정말 오래됐어요. 그래요? 저희가 그때 대부분 잘못 아시고 계시는 분들이 많은데요. 네. 저희 노조 분들이 2009년도에 그때 파업을 심하게 했을 때 그 네. 이후로는 한 번도 파업을 한 적이 없어요. 그래요? 대부분 이제 기존에 이제 그만두신 분들이 나와서 장외 막 투쟁하시는 분들이 있었던 거지. 그거구나. 네네, 그거지. 이제 아. 안에서는 그때 이제 네네. 민주노총인가 그거 탈퇴한 걸로 알고 있어요. 아, 그때부터. 네네. 그래서 그 이후로는 정말 이제 지금 노조 지금 위원장님도 그렇고 오. 이제 노조분들이 다 협조를 회사에 잘하시는 협조를 분, 잘 하시는 해주시기 때문에 네. 지금 정말 회사 분위기는 좋아요. 이제 인수 협상만 잘 마무리되면은 네. K주로 인수되면서 정말 괜찮게 회사가 운영이 되지 않을까 저는 개인적으로 그렇게 생각을 하고 있어요. 네네. 여기서 우회전 하시면 예. 고객님하고 저기 예? 시승을 좀 오래 찍어가지고 네. 유튜브 각이 진짜 제대로 잘 나올 것 같아요. 잘 알겠습니다. 근데 거기에다가 또 이게 또 좋은 것만 나온 게 아니라 또 이런 또 네네. 에러 나는 경우도 있기 때문에 네. 이런 것도 이제 쌍용 또 관계자. 그대로 네. 이제 그대로 이제 또 보시고 고객님들도 보시고 네. 이제 차 검수하실 때도 좀 신경 써서 보시고 네. 여기서 우회전이요. 그다음에 쌍용 관계자분들도 좀 보셔가지고 이런 에러가 안 나게끔 좀 빨리 업데이트도 좀 빨리 신경을 좀 써주셨으면 좋겠습니다. 방식특이네. 한번 실험해봐야 돼. 네네네. 그냥 넘어보세요. 약간 네. 통통 튀는 느낌 좀 있긴 하네요. 예. 세단보다는. 이게 왜 그러냐면 예, 예. 이제 타이어 폭이 예. 20인치다 보니까 휠이 큰 만큼 타이어 폭이 줄어들어요. 그래서 예. 옆에 트레드 부분이 좁기 때문에 네. 이제 탄성이 이제 타이어에서 이제 네. 충격 흡수를 조금 덜 하는 거죠. 예, 그렇기 때문에 약간 소프트한 면은 조금 더 부족하는 거죠. 18인치 같은 경우는 조금 더 잡아주고. 18인치는 근데 솔직히 이제 좀 어떻게 보면 좀 별론 것 같아요. 저는 개인적으로 이런 말을 사시는 분 소비자한테 제가 약간 좀 되게 멋이 없어요. 뭐 개인적인 취향이겠지만 예, 그거는 네. 그렇죠. 연비를 선택하실 건 뭐 그렇죠. 실용성을 선택할 거냐, 이제 뭐 아니면 비주얼을 선택하실 거냐. 아니면 나중에 뭐 휠을 바꾸시던가 사제일로. 네네. 네. 그 방법도 괜찮겠네요. 네네. 근데 처음에는 거의 20인치 선택률이 그 하이 클래스 옵션 때문에 네. 거의 한 90%? 한 네. 80%, 90% 정도 선택률이 높았었어요. 처음에는. 처음에는. 근데요? 근데 요즘 들어서는 18인치로 계약하시는 분들 상당히 많이 늘어나서 연비 때문에. 예, 연비랑 이제 쿠션이나 뭐 네. 이제 가속 성능이나 조금은 이제 유리하거든요.
그렇다 보니까 거의 한 제가 봤을 땐 7대3 비율 정도까지는 간 것 같아요. 근데 연비 생각할 거면 솔직히 뭐 소렌토 그렇죠. 하이브리드나 뭐 저기 예. 스포티지 하이브리드 가는 게 맞죠, 솔직히. 네네네. 그렇죠. 근데 가격이 또 근데 그것도 생각하셔야 되는 게 가격이 또 많이 차이 나기 때문에 그쵸. 그걸 뽑으시려면 한 10만 킬로 이상 타셔야 되니까 10만 킬로. 예, 그것도 생각을 잘 해보셔야 돼요. 그렇죠. 예. 오래 주행거리가 짧으신 분들은 네. 이제 불리하고 주행거리가 좀 많으신 분들은 좋을 수 있죠. 이제 1년에 뭐 한 3, 4만 킬로씩 타시는 분들은 아, 금방 10만 킬로 되니까 그런 분들한테는 아무래도 약간의 유리하겠죠. 기회비용이네요, 어떻게 보면. 예, 그렇죠. 또 차를 또 중간에 바꿀 수도 있고 또. 그렇죠. 예, 그러니까 짧게 네. 뭐 한 5년 어떻게 타실 분들은 예. 이제 그렇게 유리한 건 아닌 거죠. 근데 이제 저는 개인적으로 이제 그 동생 차를 봤는데 소렌토를 확실히 좋긴 좋더라고요. 아무래도 이제 예, 소렌토가- 비싼 차가 좋긴 예, 좋죠. 소렌토가 네. 작살나긴 하더라고요. 네네. 이런 얘기 해도 되나? 아, 그럼요. 아, 솔직하게 얘기하시면 좋죠. 저도 소렌토 이쁘게 생겼고 예. 마음에 들어요. 저도. 네, 소렌토도 잘 나왔고 다 이제 뭐 잘 나온 차들이 잘 팔리는 거잖아요. 네, 그렇죠. 여기서 좌측으로 좌측이에요? 그러니까 1차선 타고 네네네. 가신 다음에 저 앞에서 이제 좌회전 하셔서 이게 좀 모양이 특이합니다. 예, 이게 왜 그러냐면 약간 좀 D컷도 아니고 뭔가 좀. 예, 위아래 다 D컷이죠. 예, 그러니까- 이게 뭐냐면 좋은 점이 네. 요 계기판이 넓게 잘 보여요. 대부분 아. 이렇게 동그라면 조금 이쪽이 가리거든요. 아, 그러니까 그런 건 좀 있어요. 아, 그러네요. 네네네. 네. 지금 계기판이 좀 환하게 잘 보이죠. 이게 계기판이 생각 외로 넓지가 않기 때문에 네. 요거까지 만약에 이렇게 가렸으면 더 답답해 보였을 거예요 아마. 아 근데 이게 15나 나와? 어떻게 이러지? 이게 고객- 원래 이래? 고객님이 지금 고객님이 좀 그래도 막 심하게 밟는 스타일이 아니세요. 아, 예. 네, 그래서 제차 습관 때문에. 예, 그러니까 CV 부드럽게 잘 타셨기 때문에 네. 연비가 잘 나온 거고요. 그다음에 고속화도로를 좀 많이 탔으니까 오늘 아 그렇죠. 그래서 아무래도 고속 연비가 좀 많이 포함됐다고 보시면 돼요. 그러니까 이 유튜브에 이제 나오는 연비들이 거짓말이 아니에요. 실질적으로 어느 정도까지는 다 나오고요. 지금 김한용 유튜버님이 하셨던 거는 조금 정말 좀 막 타신 것 같아요. 제 생각에는. 좌회전하네? 예, 여기서 좌회전 하시고. 네. 그러니까 그분이 타신 기준은 이제 좀 와일드하게 운전하시는 스타일로 운전하지는 않았을까. 네네네. 제가 봤을 때는 그렇게 좀 추측이 됩니다. 오히려 근데 사실적으로 이제 또 그렇게 예. 또 찍으신 것도 좀 나쁘지는 않은 것 같아요. 그러니까요. 예, 네. 그렇게 또 운전하시는 스타일의 또 고객님들도 많기 때문에. 근데 그거를 다 보진 못했지만 좀 예. 궁금한 게 네. 이제 안 막혔냐 막혔냐 그 차이인 것 같거든요. 예, 그런 이제. 것도 좀 있겠죠. 예. 그래서 약간 좀 그게 궁금하네요. 예, 그리고 또 오토스탑을 켰느냐 안 켰느냐 네. 또 그 차이도 또 있을 거고요. 여기서 이쪽으로 네. 들어가 주시면 될까요? 차 오나요? 온다. 네, 차 조심하시고요. 올라가겠습니다. 네, 조심하시고요. 네. 아유 잘 탔습니다. 네네네. 아, 고객님 때문에 덕분에 아주 그냥 아니요. 영상을 제대로 뽑은 것 같습니다. 아, 벤츠가 있냐? 아이씨, 잠깐만요. 네네. 요거는 내비는 한번 점검을 좀 네, 받아야 내비 점검을 하셔야 될 것 같아요. 네네, 알겠습니다. 이쪽에 이제 세워주시면 제가 이제 들여놓을게요. 최종 연비 한번 볼게요. 예. 14.5km 나왔네요. 예. 네. 근데 너무 짧아서 이건 좀 살짝 의미가 없을 수도 있잖아요. 솔직히 이 정도면. 근데 대부분 이제 고속도로는 환경이 비슷하니까 막히지만 않는다면 이 사이드 스텝은 어디 있나요? 이거. 사이드 브레이크요? 네. 왼쪽에 있습니다. 왼쪽 어떤 거죠? 여기 왼쪽에. 이거요? 아. 잠깐만. 불이 안 들어오네. 땡기시면 됩니다. 땡겼어요? 아, 네, 된 거예요? 네. 아, 됐네요. 파킹에. 네. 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 영상은 여기서 마치겠습니다. 네,